มบัติ ไผคือหน้าคือเจ้าแท้ มีคนบอกคือกันว่ามันหน้าตาคือข้อยเด้ แต่ว่าข้อยว่าข้อยหน้าตาดีกว่าหลาย เบิ่งพุ้นน่ะ มันเก่งคักเด้ ธนูก็เก่ง ดาบก็เก่ง ต่อสู้ สู้รบนี่เก่งซุอย่าง มันดีเบิด หน้าตาก็ดี เอ้า ห่าขัวมึงเอ้ย ไปไสก็บ่บอก ถิ่มกูเว้าอยู่ผู้เดียวนี่นะ หมูปันฝรั่งพี่ซัง คือหำน้อยแท้ ตอนนี้ก็เป็นเวลา 3 ทุ่มแล้ว จำไว้ มื้อแลง 4 ทุ่ม กูกลับจากงานฟ้อนรำ มึงต้องออกมาเปิดประตูให้กู เอ้า ไม่อยากล่ะ เห็นหำฝรั่งแล้วก็ไปเลย ถ้าข้อยก่อน ถ้าก่อน เดี๋ยวก่อน โอ้ย เดี๋ยวก่อน โอ้ย ยาย ยาย ไปยาย ไปไหนมาหมดเลย อุ้ย จักสิฟ้าวไปไสเหรอ ไปเอาม้ามาดู ได้เลยพะยะค่ะ เหลืออยู่โตเดียว นอกนั้น สุมในท้องพระโรงเสวยหมดแล้ว ดีดกันอยู่หึมหำหึมหำ จักแม่นไผเป็นไผ ไกลๆ ขากลับไปยังสะพะไก่แท้ ปวดน่องไปเบิดแล้ว โอ้ย ระยะทางมันก็ส่ำเก่าแล้วค่ะอีแม่ค่ะ เมาก็เมา ตรงเวลาเป๊ะ 4 ทุ่ม กูเคยเห็นหน้ามึงอยู่ไสวะ โอ้ย อีแม่ค่ะ ก็มันเป็นขี้ข้าอยู่บ้านนี้ ก็เห็นหน้ามันอยู่ซุมื้อซุเว็น บอกแล้วอย่ากินเหล้าสาโถหลาย เมาแล้วเดี๋ยวนี้ อันเรื่องที่ควรสงสัยก็บ่สงสัยเนาะ เว้ย ลูกอยากฮู้แท้เด้ ว่าอีห่านั่นมันเป็นผู้ใด พระโอรสผ้าดำถึงได้พิศวาส กล้าลากมันออกไปกลางหน้าฝูงชนขนาดนั้นน่ะ ไปนอนก่อนเด้อ แม่บ่อยู่แล้วเด้ อยากเห็นหน้ามันสัสๆเด้ ว่าอีนั่นมันเป็นไผ ถ้าบ่มีมันนะ กูนี่ล่ะ สิได้เต้นรำฟ้อนกับพระโอรสนะ เฮ้ย เสียเงินตัดชุดซื่อๆ บ่ได้ผู้ชายกลับบ้านสักคน สั่งไล่ เขาเป็นลูกเต้าผู้ใดล่ะ ผ้าดำ จัก แล้วเขาอายุเท่าไหร่แล้ว จัก แล้วเขาซื่อหยัง จัก เฮ้ย เป็นหยังคือบ่ถามซื่อเขา ฮะ ลูกก็พยายามถามซื่อเขาแล้วใด แต่พอสิถามปุ๊บ ลูกก็ลืมปั๊บเลย โอ้ย ห่าขัวมึงเอ้ย โอ้ยเนาะ น่ารำคาญ เรื่องที่พ่อฉลาดกับพากันโง่ โง่ทั้งพ่อ โง่ทั้งลูก เอ้า ก็แหวนก็อยู่ในมือแล้ว ก็ป่าวประกาศไปทำไม ให้ประชาชนเขาลองมาสุบแหวนเบิ่ง ผู้ใดสุบได้ นั่นก็แสดงว่า เขาเป็นเจ้าของแหวน โอ้ย โง่ โง่กัน อำมาตย์สอน พระเจ้าค่ะ อำมาตย์ศิลป์ พระเจ้าค่ะ ไปป่าวประกาศทั่วเมืองเลย ผู้ใดสุบแหวนได้ ให้รีบมาบอกกู พระเจ้าค่ะ อุ้ย เขาให้มาเบิ่งแหวน บ่ได้มาเบิ่งหวี บเท่านั้นน่ะ สิไหม้แล้วตัวนั้น กินได้แล้ว กินได้หยัง ย่างนิ้ว บ่แม่นย่างเนื้อ เจ้าก็เว้าไป ดึงเข้าไปนะ ดึงเข้าไป ดึงเข้าไป จักเอาไว้ไส โกมิน เห็นแหวนคำไอบ่ ลืมไว้ไสวะ แม่ มีหยังบ่ ปกติแม่บ่ขึ้นมาห้องคำไอใด กูสังหรณ์ใจ มื้องานรำฟ้อน ต้องเป็นมึงแน่นอน มึงตั๋วล่อแม่กู ตอนแรกก็คิดว่าแม่กูเมา เงียบ บักโกมิน บ่แม่นเรื่องของมึง อย่าเสือก ค้นมันเลยลูกแตงโม ค้นทุกหม่อง มึงอย่าให้กูพ้อ ถ้ากูพ้อมึงเจ็บ นั่น อีแม่ขา หลักฐาน ชัดเจน มึงกล้าหลาย ที่ตั๋วล่อสุมกู ย่อลง กูบอกให้ย่อ จื่อไว้ ต่อไปนี้บ่ต้องสะแตกเข้า อยู่แต่ในห้องนี้ ถ้ามึงออกไปข้างนอก มึงตาย เอาอีกสักบอกบ่ ไปลูก ไข้บ่ละมือนะลูก มือไข้หมดเลยแม่ขา เจ็บหลายแม่ขา เป็นจั่งคือบ่หลบจักคนหนึ่งก่อนละ หลอกลูก ล็อกประตู เฮ้ย บ่มีไผใส่ได้เลยบ่ หึ หาทั่วบ้านทั่วเมืองแล้ว บ่มีคนใส่ได้จักคนเลยพะเจ้าค่ะ เฮ้ย คือว่าแหวนวงเนี่ยมันจะมีคาถาอาคม มีมนต์ดำ มนต์ดำมนต์แคนแก่นคูนอีหยังนี่ เว้าไปเรื่อยๆ เจ้านั่นน่ะ เอ้า ก็มันหาเจ้าของตัวจริงบ่พ้อแหม เฮ้ย เว้าไปเรื่อยไปเปื่อย เอาจั่งซี้ มึงไปหาใหม่ ไป หาให้ทั่วเมืองเลย เข้าใจบ่เนี่ย ฟ้าวไป ได้พะยะค่ะ ถ้าหาบ่พ้อ บ่ต้องมาให้กูพ้อหน้าเลย ไปเดี๋ยวนี้ เร็วๆ ย่างเป็นขี้คาดากอยู่ได้ หมดปัญญา แม่น หาผีในป่าช้ายังหาง่ายกว่า เป็นหยังพระโอรสคือบ่ไปหาผู้หญิงผู้นั้น อยู่หม่องเก่า หม่องที่พระโอรสพ้อกันกับนางอะพะยะค่ะ เออ แม่น เบิดหมู่นี่มีมึงทศราช ขังมันให้ตายเลยอีแม่ขา แม่นลูก สันดานกะล่อนปิ้นป้อน สงสัยสิได้แม่มันมา ยามใดมันสิตายบ่อีแห้งทังมันเนี่ย อุ้ย แม่ก็อยากให้มันเตะตายไปจักเทื่อหนึ่ง บ่เป็นหยังดอกโกมิน เรื่องส่ำนี้ คำไอทนได้ จิบๆ ก็ขังได้แต่โตหั้นแหละ หัวใจของคำไอ ขังบ่ได้ดอก แม่นบ่อินทรา